Karena kita masih biak sekolah, biak mau itu ijam, hai. 我叫林子琪，东港阿秀。我叫阿杰，我名字叫莫纳阿迪。雅古尔伊万。在矿场的事情，我们也写了一首歌。就说有听到说要当交通警察，我就觉得好像不错嘛，我就来帮忙了。一些事情里面也讲了很多话题，而且真的采矿的话，也会带来很多的危害，所以觉得办这个草丁乐有达到呼吁的效果，我觉得不错。有点舍不得啊，明年可以再很多。而且这次活动很不错，可以让很多那个来去为我们西林争取荣耀。Saat ini berdekatan, kajian lo dan tahu, aji biar ma'amalile, jaga adang nami, sapa nami, kajian lo dan ni. Ia ada semangat kajian lo dan ni dan anak dakang adang nami jaga sapa adang nami.明年还想要做什么？我们已经办了2届了嘛，也会希望说，这个活动其实是蛮能够凝聚很多年轻人一起想要做事的那个心，所以也会想要继续办。好，那请问你的名字是？阿良一秒。好，拜拜。 Sapa